ގާފްދާލް ތިނަދޫގެ މަގުތައް ތާރުއަޅާ ތަރައްގީކުރުމުގެ ދެވަނަ ފިޔަވަހީގެ މަސައްކަތް މިނިސްޓްރީ އޮފް ނެޝަނަލް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާއިން އާރްޑީސީއާ ހަވާލުކުރައްވާފާވަނީ 8 އޭޕްރީލް 2021ގަ. މި މަސައްކަތް އެ ކުންފުންޏާ ހަވާލުކޮށްފާވަނީ ޑިޒައިން އެންޑް ބިލްޑް އުސޫލުން ކުރާ ގޮތަށް. މި މަޝްރޫޢުގެ ދަށުން މަގުތަކުގަ ތާރުއެޅުމުގެ ކުރިން ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމަށްފަހު، ދެވަނަ ފިޔަވަހީގަ ހިމެނޭ މަގުތަކުގަ ތާރުއެޅުމުގެ މަސައްކަތް އާރްޑީސީން ފަށާފާވަނީ މިދިޔަ މޭ މަހުގެ ތެރޭގަ. މަގުހެދުމުގެ މަސައްކަތް މިހާރު ގޮސްފަވާ ހިސާބަށް ބަލާއިރު، މި މަޝްރޫޢުގެ ދަށުން ޖުމްލަ 6.5 ކިލޯމީޓަރުގެ މަގުގާ ވަނީ ތާރުއަޅާ އެއްކޮށް ނިންމާލާފަ. އަދި މިހާރު ކުރިއަށްދަނީ މި މަޝްރޫޢުގެ ސްކޯޕަށް ފަހުން އިތުރުކުރި 500 މީޓަރުގެ މަގުގަ ތާރުއެޅުމުގެ މަސައްކަތްކަމަށްވެސް އާރްޑީސީން ބުނޭ. މި މަސައްކަތް އާރްޑީސީއާ ހަވާލުކުރި ފަހުން މަޝްރޫޢުގެ ސްކޯޕަށް ބައެއް ބަދަލުތައް ވަނީ ގެންނަވާފަ. އެގޮތުން ކުރިން ހަދަން ފަށާފަ ނުނިމިހުރި ފަސް މަގެއްގެ ޖުމްލަ 594 މީޓަރުގެ މަސައްކަތް ކުރުމާ، މަޝްރޫޢުގަ ހިމެނޭ މަގުތަކާ އެހެނިހެން މަގުތަކުގާވެސް މަގުބައްތި ޖެހުމާ ހައުސިން ޔުނިޓް އޭރިއާގެ ފްލަޑިން ރެކްޓިފިކޭޝަން މަސައްކަތް ކުރުން ހިމެނޭ. މަގުތަކުގަ ތާރުއެޅުމުގެ އިތުރުން ސްޕީޑް ބްރޭކަރ ހަރުކުރުމާ، މަގުމަތީ ޓްރެފިކް ނިޝާން ކުރަހާ، މަގުބައްތި ހަރުކުރުމުގެ މަސައްކަތްވެސް އެ ކުންފުނިން ކުރާނެ. މި މަޝްރޫޢަށް އިތުރުކުރި މަސައްކަތްތަކާއެކު މަޝްރޫޢު ނިންމުމަށް އެ ކުންފުންޏަށް ދީފަވާ މުއްދަތު މިއަހަރުގެ އޯގަސްޓް މަހުގެ ނިޔަލަށް ސަރުކާރުން ވަނީ އިތުރުކޮށްދެއްވާފަ. ތިނަދޫ މަގުހެދުމުގެ ދެވަނަ ފިޔަވަހީގެ މަސައްކަތްތަކަށް ގާތްގަނޑަކަށް 78 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ޚަރަދުވާނެ ކަމަށް ޕްލޭނިން މިނިސްޓްރީން ވިދާޅުވޭ. އަޙްމަދު ރިލްވާން، ޕީއެސްއެމް ނިއުސް.